Hello friends, good morning, good afternoon, good evening wherever you are. This is Raghu. Welcome to Household to Government Varadhi YouTube channel. ఈరోజు మనం ఈ వీడియోలో వైఎస్ఆర్ బీమా స్టేటస్ మీ మొబైల్లో ఎలా తెలుసుకోవాలో ఈ వీడియోని పూర్తిగా చూస్తే మీకంటూ మీ మొబైల్లో మీ అంతటా మీరే చెక్ చేసుకోగలరు. సో వెళ్ళిపోదామా ఫ్రెండ్స్? మనం టాపిక్లోకి వెళ్ళిపోతే మీ మొబైల్లో ఫస్ట్గా గూగుల్ క్రోమ్ బ్రౌజర్ని ఓపెన్ చేయండి. గూగుల్ క్రోమ్ బ్రౌజర్ని ఓపెన్ చేశాక సెర్చ్ బటన్లో వైఎస్ఆర్ బీమా .ap.gov.in అని టైప్ చేసి ఎంటర్ బటన్ని క్లిక్ చేయండి. ఎంటర్ బటన్ని క్లిక్ చేయగానే మీకు వైఎస్ఆర్ బీమా .ap.gov.in వెబ్సైట్ ఓపెన్ అవ్వడం జరుగుతుంది. వెబ్సైట్ ఓపెన్ అవ్వగానే మన ప్రీతమ నాయకుడు ఆంధ్రప్రదేశ్ సీఎం జగన్మోహన్ రెడ్డి గారి ఫోటో కనబడుతుంది. దానికందే మనకి లెఫ్ట్ సైడ్లో 3 లైన్స్ అనేవి ఉన్నాయి. ఆ 3 లైన్స్ని క్లిక్ చేయడం ద్వారా మనకి డాష్ బోర్డ్, రిపోర్ట్స్, సెర్చ్, అనలైటిక్స్, లాగిన్, బ్యాంక్ బ్రాంచ్ లాగిన్ అనే ఆప్షన్లు కనబడతాయి. మనం సెర్చ్ ఆప్షన్ని క్లిక్ చేద్దాం. సెర్చ్ ఆప్షన్ క్లిక్ చేయగానే మనకి ఒక పేజ్ ఓపెన్ అవ్వడం, రీలోడ్ అవి జరుగుతుంది. స్క్రోల్ చేస్తే డాష్ బోర్డ్ అని కనబడడం జరుగుతుంది. డాష్ బోర్డ్లో మనకి 2 ఆప్షన్లు ఉన్నాయండి. మన బీమా అయ్యిందో లేదో తెలుసుకోవాలంటే 2 విధాలుగా ఈ వెబ్సైట్లో మనకి బ్రౌజర్ ఇవ్వడం జరిగింది. సో మొదటి ఆప్షన్ ఏంటంటే మీ యొక్క బ్యాంక్ అకౌంట్ నెంబర్ ద్వారా మీ వైఎస్ఆర్ బీమా స్టేటస్ తెలుసుకోవచ్చు. రెండవది మీ యొక్క రైస్ కార్డ్ అంటే కొత్త రేషన్ కార్డ్ నెంబర్ ద్వారా మీ యొక్క వైఎస్ఆర్ బీమా స్టేటస్ అనేది తెలుసుకోవచ్చు. సో ముందుగా అకౌంట్ నెంబర్ ద్వారా ట్రై చేస్తే సెలెక్ట్ బ్యాంక్ నేమ్. సో ఇక్కడ మీ బ్యాంక్ అకౌంట్ నెంబర్ పేరుని ఫైండ్ అవుట్ చేసి సెలెక్ట్ చేసుకోవాలి. బ్యాంక్స్ అన్నీ మ్యాక్సిమం ఆంధ్రప్రదేశ్లో ఉన్న బ్యాంక్స్ అన్నీ మీకు ఇందులో లిస్ట్ అవుట్ చేయడం జరుగుతుంది. ఈ లిస్ట్ అనేది మీరు ఈజీగా ఫైండ్ అవుట్ చేయాలంటే ఆల్ఫాబెటికల్ ఆర్డర్లో బ్యాంక్ నేమ్స్ అనేవి గవర్నమెంట్ వారు ప్లేస్ చేయడం జరిగింది. సో ఫర్ ఎగ్జాంపుల్ ఆంధ్ర బ్యాంక్ నేను సెలెక్ట్ చేసుకోవాలనుకోండి. ఆంధ్ర బ్యాంక్ అంటే ఏ అనే ఆల్ఫాబెట్ ముందుగా స్టార్ట్ అవుతుంది. సో ఏ అనే ఆల్ఫాబెట్ అనేది లైన్గా ఉన్నాయి కాబట్టి ఏ పేరు మీద ఉన్నాయని ముందు వచ్చాయి. సో నెక్స్ట్ బ్యాంక్ ఆఫ్ బరోడా అనుకోండి, ఏ తర్వాత బి వస్తుంది కాబట్టి ఏ కంప్లీట్ అయిపోయాక బ్యాంక్ ఆఫ్ బరోడా బితో స్టార్ట్ అయినవన్నీ ఉన్నాయి. ఈ విధంగా సితో కెనరా బ్యాంక్, అలాగే డితో డిసిసిబి బ్యాంక్, అలాగే ఎఫ్తో ఫెడరల్ బ్యాంక్, తర్వాత హెచ్డిఎఫ్సి బ్యాంక్, తర్వాత ఐసిఐసిఐ బ్యాంక్, ఇలా ఆల్ఫాబెటికల్ ఆర్డర్లో రావడం జరిగింది. సో మనం ముందుగా ఇలాగా నెంబర్ ఆఫ్ బ్యాంక్స్ అనేవి ఇవ్వడం జరిగింది. సో నేను మీకు ఒక ఎగ్జాంపుల్ చేయడం కోసం నేను స్టేట్ బ్యాంక్ ఆఫ్ ఇండియాని క్లిక్ చేస్తున్నాను. సో క్లిక్ చేయగానే ఆ వెబ్ పేజ్ అనేది రీలోడ్ అయ్యి నెక్స్ట్ కమాండ్కి వెళ్ళడం జరుగుతుంది. అలా వెళ్ళిన తర్వాత మీ బ్యాంక్ యొక్క బ్రాంచ్ నేమ్ని సెలెక్ట్ చేసుకోవాలి. మీ బ్యాంక్ యొక్క బ్రాంచ్ నేమ్ మీకు తెలియనట్లయితే మీ బ్యాంక్ పాస్బుక్ని తీస్తే మీ బ్యాంక్ ఎక్కడ లొకేట్ అయ్యిందో బ్యాంక్ బ్రాంచ్ అడ్రస్ అని మెన్షన్ చేయడం జరుగుతుంది మీ పాస్బుక్ ఫస్ట్ పేజ్లో. అలా మెన్షన్ చేసిన బ్యాంక్ బుక్ బ్రాంచ్ని ఎస్బీఐ ఫర్ సపోజ్ ఈ బ్యాంక్ని ఇక్కడ కూడా సేమ్ కాకినాడని సెలెక్ట్ చేసుకుని ఉంటే కాకినాడలో ఉన్న బ్యాంక్ డీటెయిల్స్ అన్నీ రావడం జరుగుతుంది. ఫర్ సపోజ్ నేను ఆంధ్ర బ్యాంక్ సెలెక్ట్ చేసుకుంటే ఆంధ్రప్రదేశ్లో ఉన్న ఆంధ్ర బ్యాంక్ బ్రాంచ్ లిస్ట్ అనేది రావడం జరుగుతుంది. ఇక్కడ కూడా మీరు ఒకటి గుర్తుపెట్టుకోవాలి, ఇక్కడ బ్రాంచెస్ నేమ్ కూడా మనకి గవర్నమెంట్ వారు ABCDEFGH అంటే ఆల్ఫాబెటికల్ ఆర్డర్లో ఇవ్వడం జరిగింది.
మరి ఆల్ఫాబెటికల్ ఆర్డర్ అనేది కూడా ముందుగా నేను చెప్పడం జరిగింది, మరి ఇంకొకసారి చెప్తాను. ఆల్ఫాబెటికల్ ఆర్డర్ అంటే ఇప్పుడు ఫర్ సపోజ్ ఏఈపీడిఎల్ అనే యాప్ని చూసాం, ఇక్కడ బ్రాంచ్, ఆ బ్రాంచ్ ఏబిసిడిలో వచ్చింది. నెక్స్ట్ ఏపీ సెక్రటరేట్ వెల్గపూడి ఒక బ్రాంచ్ అనేది ఉన్నది. ఆ విధంగా ఏతో స్టార్ట్ అయ్యేవన్నీ కొన్ని బ్రాంచ్లు లైన్లో ఉండడం జరిగింది. తర్వాత డి, తర్వాత సి, తర్వాత డి, ఈ విధంగా ఏ టు జెడ్ మీ యొక్క బ్రాంచ్ నేమ్స్ ఆల్ ఓవర్ ఏపీవి ఎవ్రీ బ్రాంచ్ అనేవి ఇందులో ఇవ్వడం జరుగుతుంది. సో మీ యొక్క బ్యాంక్ బ్రాంచ్ నేమ్ ఫర్ సపోజ్ నేను సాంబమూర్తి నగర్ బ్రాంచ్ని సెలెక్ట్ చేసుకుంటున్నాను. సో సాంబమూర్తి నగర్ అంటే స్టార్టింగ్ ఏమొస్తుంది, ఎస్ వస్తుంది. సో ఏబిసిడిలో ఎస్ అంటే దేని తర్వాత వస్తుందండి? సో తెలుసుకుందాం. ఏ, బి, సి, డి, ఈ, ఎఫ్, జి, హెచ్, ఐ, జే, కే, ఎల్, ఎం, ఎన్, ఓ, పి, క్యూ, ఆర్, ఎస్. సో ఆర్ తర్వాత ఎస్ వస్తుంది. సో ఎస్ అంటే ఆర్ తర్వాత, సో మనం డైరెక్ట్గా ఆర్ తర్వాత ఎస్. సో ఆర్ సిరీస్ బ్యాంక్ బ్రాంచ్లు అన్నీ కంప్లీట్ అయిపోయిన తర్వాత మనం డైరెక్ట్గా ఎస్ నేమ్తో స్టార్ట్ అయ్యే బ్రాంచెస్లోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఒక్కొక్క ఆప్షన్ని టైం ఏం పట్టినా పర్లేదు, మెల్లగా సెర్చ్ చేసి మీ బ్రాంచ్ని పర్ఫెక్ట్గా సెలెక్ట్ చేసుకోండి. అప్పుడైతేనే మీకు యాక్యురేట్ డీటెయిల్స్ రావడం జరుగుతుంది. కొంచెం లేట్ అయినా పర్లేదు ఫ్రెండ్స్, ఈ వీడియోని క్లియర్గా అబ్జర్వ్ చేస్తే మీ వైఎస్ఆర్ బీమా మీ స్టేటస్ మీ రిపోర్ట్ మీరు తెలుసుకుంటే మీ అంతటి మీరే సచివాలయానికి వెళ్ళి మీరు ఇది చెప్పడం ద్వారా వాళ్ళు ఇంకా క్విక్గా రియాక్ట్ అయ్యి మీ యొక్క ప్రాబ్లమ్ సాల్వ్ చేయడానికి చాలా తొందరగా అవకాశాలు ఉన్నాయి. సో ఫ్రెండ్స్, ఇప్పుడు మనం పి వరకు వచ్చాం. సో నెక్స్ట్ ఆర్ తర్వాత మనం వెయిట్ చేస్తున్న ఎస్ అనేది రావడం జరుగుతుంది. సో పిక్యూఆర్, ఆర్ తర్వాత ఎస్ అనేది రావడం జరుగుతుంది. సో అలా ఒక్కొక్కటి అవగా నెక్స్ట్ మనం అనుకున్న బ్రాంచ్ ఇప్పటికీ మొత్తానికైతే దొరికింది ఫ్రెండ్స్. నేను ఒక బ్రాంచ్ని సెలెక్ట్ చేశాను. సో బ్రాంచ్ని సెలెక్ట్ చేసిన తర్వాత మనకి మళ్ళీ పేపర్ పేజ్ అనేది వెబ్ పేజ్ రీలోడ్ అవ్వడం జరుగుతుంది. సో ఫైనల్గా థర్డ్ ఆప్షన్ ఏదైతే ఉందో ఎంటర్ అకౌంట్ నెంబర్ అనేది మెన్షన్ చేయడం. మీ అకౌంట్ నెంబర్ని ఇక్కడ ఎంటర్ చేయండి. ఫర్ సపోజ్ ఎస్బీఐ లేదా ఐడిబిఐ లేదా ఆంధ్ర బ్యాంక్, మీరు ఏ బ్యాంక్ని అయితే సెలెక్ట్ చేసుకున్నారో, ఏ బ్యాంక్ బ్రాంచ్ అనేది సెలెక్ట్ చేసుకున్నారో ఆ అకౌంట్ నెంబర్ని ఇక్కడ ఎంటర్ చేయండి. సో ఎంటర్ చేసేద్దామా ఫ్రెండ్స్? సో ఎంటర్ చేసేద్దాం. నెంబర్ని ఎంటర్ చేసిన తర్వాత అకౌంట్ నెంబర్ సెర్చ్ అని టైప్ చేయాలి. టైప్ చేసిన తర్వాత ఇప్పుడు వెంటనే అకౌంట్ నెంబర్ సెర్చ్ని క్లిక్ చేయండి. సో మీకు వెబ్ పేజ్ అనేది మళ్ళీ రీలోడ్ అయ్యి నెక్స్ట్ పేజ్కి వెళ్ళి మెల్లగా డౌన్కి మళ్ళీ స్క్రోల్ చేయడం ద్వారా డాష్ బోర్డ్ మీ ఏవైతే డీటెయిల్స్ ఇచ్చారో కిందకి వెళ్తే మీకు ఆప్షన్స్ అనేవి ఈ విధంగా కనబడతాయి. మీ యొక్క రైస్ కార్డ్ నెంబర్, మండల్ నేమ్, సెక్రటరేట్ కోడ్, హెడ్ ఆఫ్ ద ఫ్యామిలీ డీటెయిల్స్, హెడ్ ఆఫ్ ద ఫ్యామిలీ నేమ్. ఇక్కడ ఫస్ట్గా మీ ఇంట్లో వాలంటీర్ ఎవరిని హెడ్ ఆఫ్ ద ఫ్యామిలీ అంటే బీమా ఎవరికి చేశారో వాళ్ళ పేరు ఇక్కడ ఇవ్వడం జరుగుతుంది. తర్వాత ఆ బీమా చేసిన వ్యక్తి కాంటాక్ట్ నెంబర్ని ఎంటర్ ఇక్కడ డిస్ప్లే అవుతుంది. ఆ కాంటాక్ట్ నెంబర్ లాస్ట్ 4 డిజిట్స్ని మీరు కన్ఫర్మ్ చేసుకోవడం ద్వారా మీ మొబైల్ నెంబరో కాదో తెలుసు ఉంటారు. తర్వాత ఎవరికైతే బీమా చేశారో హెడ్ ఆఫ్ ద ఫ్యామిలీ అని వాళ్ళ యొక్క డేట్ ఆఫ్ బర్త్ మీ ఆధార్ కార్డులో ఉన్నట్టే కరెక్ట్గా మ్యాచ్ అవుతుందో లేదో క్రాస్ చెక్ చేసుకోండి. ఆ తర్వాత బ్యాంక్ అకౌంట్ నెంబర్ మరి డిస్ప్లే అవ్వకూడదు కదండి, అందుకే అక్కడ డిస్ప్లే చేయలేదు. సో
మీ బ్యాంక్ అనేది మీరు స్టార్టింగ్లో ఎంటర్ చేసింది ఇక్కడ టాలీ అవుతుందా లేదా అని బ్యాంక్ నేమ్ చెక్ చేసుకోండి. సో ఇక్కడ స్టేట్ బ్యాంక్ అని కనబడడం జరిగింది. ఆ స్టేట్ బ్యాంక్ని మీరు స్టార్టింగ్లో బ్రాంచ్ ఎక్కడైతే సెలెక్ట్ చేసుకున్నారో ఆ బ్రాంచ్ నేమ్ కూడా ఇక్కడ డిస్ప్లే అవుతుంది. ఆ తర్వాత నామినీ డీటెయిల్స్. సో ఫ్రెండ్స్, మనం ఇక్కడ మెయిన్గా చూసుకోవాల్సింది హెడ్ ఆఫ్ ద ఫ్యామిలీకి నామినీ ఎవరిని ప్లేస్ చేశారు. సో ఇక్కడ చూస్తే నామినీ నేమ్ తర్వాత నామినీ యొక్క ఆధార్ నెంబర్ లాస్ట్ 4 డిజిట్స్ ఇవ్వడం జరిగింది. నామినీ యొక్క ఆధార్ నెంబర్ని మీ ఇంట్లోనే ఇచ్చి ఉంటారు కాబట్టి లాస్ట్ 4 డిజిట్స్ ఆధార్ కార్డ్ ఓపెన్ చేసి ఇందులో టాలీ అవుతుందో లేదో క్రాస్ చెక్ చేసుకోండి ఫ్రెండ్స్. ఆ తర్వాత నామినీ రిలేషన్ ఒకసారి క్రాస్ చెక్ చేసుకోండి ఫ్రెండ్స్. సో హెడ్ ఆఫ్ ద ఫ్యామిలీకి నామినీ డీటెయిల్స్ రిలేషన్ ఏమవుతారో అక్కడ ఇవ్వడం జరుగుతుంది. తర్వాత స్టేటస్ ఆఫ్ అప్లికేషన్. మనం ఇంతవరకు ఈ వీడియోలో చూసింది దేనికోసం అంటే వేచి ఉన్నామో మన యొక్క బీమా స్టేటస్ తెలుసుకోవడం కోసం. సో ఇక్కడ ఫస్ట్ ఆప్షన్ ఏంటంటే వ్యాలిడ్ అకౌంట్స్. వ్యాలిడ్ అకౌంట్స్ అని ఇవ్వడం జరిగింది. అంటే మీ అకౌంట్ వ్యాలిడ్లో ఉందా లేదా, అంటే మీరు ఇచ్చిన బ్యాంక్ అకౌంట్ మీరు కంటిన్యూస్గా రన్నింగ్లో ఉందా లేదా అనే స్టేటస్ ఇక్కడ తెలియడం జరుగుతుంది. తర్వాత ఇన్వాలిడ్ అకౌంట్స్ అంటే మీరు కానీ తప్పు అకౌంట్ నెంబర్ని వాలంటీర్ బీమా సర్వే చేసేటప్పుడు ఎంటర్ చేసి ఉంటే ఇన్వాలిడ్ అకౌంట్ అనేది రావడం జరుగుతుంది. ఆ తర్వాత అప్లికేషన్ రిసీవ్డ్. ఏవైతే మీ ద్వారా వాలంటీర్ కలెక్ట్ చేసిన డేటా సచివాలయంకి ఇవ్వడం జరుగుతుంది. ఆ సచివాలయం నుంచి కన్సర్న్ బ్యాంకుకి సెక్రటరీస్ ద్వారా మీ యొక్క బీమా ఫామ్స్ని బ్యాంకుల్లో సబ్మిట్ చేస్తారు. సో ఇక్కడ అప్లికేషన్ రిసీవ్డ్ ఆర్ నాట్ అనేది బ్యాంక్ వాళ్ళు మీకు స్టేటస్ మెన్షన్ చేస్తున్నారు ఇక్కడ. ఆ తర్వాత PMJJBY ఎన్రోల్డ్ ఆర్ PMSBY ఎన్రోల్డ్. సో ఈ స్టేటస్ అనేది ఇక్కడ మీకు బిలో 50 ఇయర్స్ లోపు అయి ఉంటే PMJJBY అండ్ PMSBY ఎన్రోల్ చేయడం జరుగుతుంది. మీరు కానీ 50 నుంచి 70 సంవత్సరాల్లోపు అయితే మీకు ఈ రెండాటిల్లో దానికి సూటబుల్ అవే ఒక పాలసీని వాలంటీర్ కానీ లేదా సెక్రటరేట్ కానీ బ్యాంక్ పర్సన్ మీకు చూస్ చేసి సెలెక్ట్ చేయడం జరుగుతుంది. ఇక్కడ మీకు ఏ పథకం చేశారో కూడా డిస్ప్లే అవ్వడం జరుగుతుంది. ఇంతే ఫ్రెండ్స్, మీరు ఈ వీడియో ఈ ఇప్పటి వరకు చెప్పిన రిపోర్ట్ని మీరు ఒక ప్రింట్ కాపీ కింద తీసుకొని పెట్టుకొని మీ కన్సర్న్ సెక్రటరీకి వెళ్ళి మీది కానీ నాట్ వెరిఫైడ్ అప్లికేషన్ నాట్ రిసీవ్డ్ అని రావడం జరిగితే మీ కన్సర్న్ వాలంటీర్కి ముందుగా రిపోర్ట్ చేయండి. ఆ తర్వాత ఏదైతే కన్సర్న్ కాపీ ఉందో మీ సెక్రటరేట్ అంటే మీరు ఉంటున్న సచివాలయం దగ్గరలో వెళ్ళి ఇన్ఫామ్ చేయండి. ఇన్ఫామ్ చేయడం ద్వారా వాళ్ళు మీ యొక్క డీటెయిల్స్ని ఎక్కడైతే ప్రాబ్లం జరిగిందో రీసాల్వ్ చేస్తారు. సో ఫ్రెండ్స్, ఇన్ కేస్ మీది వెరిఫైడ్ అండ్ అప్లికేషన్ రిసీవ్డ్ PMAY PMSBY అండ్ PMJJY ఎన్రోల్డ్ అని రావడం జరిగితే మీరు ఎక్కడికి వెళ్ళక్కర్లేదు, మీ బీమా సక్సెస్ఫుల్గా అయినట్టే ఫ్రెండ్స్. అంతే ఫ్రెండ్స్, చూసారా మీ మొబైల్లో మీ యొక్క వైఎస్ఆర్ బీమా స్టేటస్ తెలుసుకోవడం జరిగింది. సో ఫ్రెండ్స్, మీకు కానీ ఈ వీడియో నచ్చితే కంపల్సరీగా లైక్ చేసి నాకు ఎంతో బూస్టింగ్గా ఉంటుంది. మరిన్ని ఇంట్రెస్టింగ్ ఇలాంటి వీడియోస్ని మీ ముందుకు తీసుకురావడానికి ఎంతో హ్యాపీగా ఫీల్ అవ్వడం జరుగుతుంది. సో మీలాగే ఇంకా మీ ఫ్రెండ్స్ ఎవరైనా ఇలా బీమా కోసం తెలుసుకోవాలంటే వాళ్ళకి ఈ వీడియోని తప్పకుండా షేర్ చేయండి. సో ఫ్రెండ్స్, మీకు ఇలాంటి అప్డేట్స్ అంటే ఇంట్రెస్టింగ్ అప్డేట్స్ మీకు ఎప్పుడు నేను పెట్టగానే మీకు తెలియాలంటే ఈ వీడియో కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని టైప్ చేయడం ద్వారా ఆ పక్కనే ఉన్న బెల్ బటన్ని ఆల్ టచ్ చేయడం ద్వారా నేను పెట్టే తర్వాత ఇంట్రెస్టింగ్ వీడియోస్ అన్నీ ఏవి మీరు మిస్ అవ్వకుండా మీకు రావడం నోటిఫికేషన్లు జరుగుతుంది. సో ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. స్టే ట్యూన్ హౌస్ హోల్డ్ టు గవర్నమెంట్ వారధి యూట్యూబ్ ఛానల్.